리듬에 맞춰서 리듬 박수 가도록 하겠습니다. 하나, 둘, 셋, 넷. 분위기가 어쩐다고 뭐라 하나요? 뱃살이 어쩐다고 뭐라 하나요? 뱃살이에요 내 거예요 진짜 진짜예요. 월세를 못 받아도 따순놈 관리가 힘들어도 죽는 여자 월세 내세요 찾아갑니다 진짜 오늘이요. 세년짜리 목걸이도 개로마도 갈지도 솔방울 같은 머리도 진짜 진짜 매기 잼매리가 대들어도 웃어주고요 코끼리가 찾아와도 웃어주고요 싸나우는 원래 그래요 진짜 진짜예요. 분위기가 어쩐다고 뭐라 하나요? 뱃살이 어쩐다고 뭐라 하나요? 뱃살이에요 내 거예요 진짜 진짜예요. 월세를 못 받아도 따순놈 관리가 힘들어도 정있는 여자 월세 내세요 찾아갑니다 진짜 오메이에요. 세년짜리 목걸이도 개로만 팔지도 솔방울 같은 머리도 진짜 진짜 매기 세년짜리 목걸이도 개로만 팔지도 솔방울 같은 머리도 진짜 진짜 매기 잼민이가 대들어도 웃어주고요 코끼리가 찾아와도 웃어주고요 따라웃는 원래 그래요 진짜 진짜예요. 진짜 진짜 매기 박수! 친구 일어서. 앞에 보고요. 인사 있나요, 선생님? 네, 인사 큰 소리를 해볼게요. 친구들 앞에 보시고 인사 시작. 엄마 아빠 사랑해.